హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్ఐఎమ్ రాకేష్. ఈరోజు నేను ఒక కొత్త కారు కొనుక్కున్నాను. అది టాటా టియాగో బేస్ మోడల్ కొనుక్కున్నాను. బేస్ మోడల్లో పెద్దగా ఏమీ రావు. లైక్ పవర్ స్టీరింగ్ వస్తుంది, ఏసీ వస్తుంది. ఏసీ బాగా మంచిగా ఉంది, చిల్డ్. అండ్ సేఫ్టీ కింద 2 ఎయిర్ బ్యాగ్స్ వస్తాయి. ఏబిఎస్ ఈబిడి కూడా దీంట్లో కవర్ చేయడం జరిగింది. ఓకే, ఇది నాకు బేస్ వేరియంట్. ఆన్ రోడ్ ప్రైస్ వచ్చేసరికి 5,45,000లో వచ్చింది. ఓకే, దీని గురించిన మరింత వీడియో త్వరలో పోస్ట్ చేస్తాను. థ్యాంక్ యూ. సబ్స్క్రైబ్.